Agulini Doyal Hari Debnath ni mungwi khoroksa borokno Udaipurni tongnai Utpal Chakraborty no twi social media o hamya kok awai khlai tongkha hwnwi kok silchamung kasaka. Aboni phaisingo Utpal Chakraborty kebengmung khlaikhe bono teibo harassment khlaikha. Bini thani o 5 lakh rang sankha Doyal Hari Debnath. Paithago mungsabo lama manya wngwi 16 December salmari o Utpal Chakraborty Doyal Hari Debnath no 50,000 rang rwkha. Aboni ulo kwrak salo Utpal Chakraborty RK Pur thana o Doyal Hari Debnath ni phaisingo FIR khlaikha. A FIR o yago nawi no RK Pur thana ni police rok kwrak salni horono Aguli o obiyan khlai Doyal Hari Debnath no romwi RK Pur thana o twlang thangkha. Swrang salo Doyal Hari Debnath no salbar remand sanwi RK Pur thana ni police adalot o tisai rwkha. A salo Gumoti hangkorni police super Abhik De kokthum thumnaini bwskango joto kok sawi khna rwkha. ওনার নামে গতকালকে আমাদের কাছে একজন উৎপল চক্রবর্তী নামের ভদ্রলোকের থেকে কমপ্লেন্ট আসে যে উনি এই মিস্টার দয়াল হরি দেবনাথ, উনি ফেসবুকে, ওনার ফেসবুক অ্যাকাউন্ট থেকে এই কমপ্লেনেন্টের এগেনস্টে খুব ডিফেমেটরি আর ডিফেমেটরি মেলিশিয়াস কন্টেন্ট আপলোড করছেন, ইনাকে ধমকি দিচ্ছেন, প্লাস ইনাকে ডিফেম করার চেষ্টা করে বা ডিফেম করার থ্রুতে ওনার কাছে মানি এক্সটর্ট করছেন। তো ওনাকে এত প্রেশার দেওয়া হয়েছে, যেটা অ্যালিগেশন আছে এফআইআরে, যে ওনাকে প্রেশার দেওয়া হয়েছে আর প্রেশারের থ্রুতে উনি ওনাকে বাধ্য হয়ে 50,000 রুপিস ট্রানজ্যাক্ট করেছেন। আজকে আমরা bank transaction check করেছি, এসবিআই থেকে আমরা যে কমপ্লেনেন্ট আছে মিস্টার চক্রবর্তী, ওনার আমরা ব্যাংক অ্যাকাউন্ট ডিটেলসটা নিয়েছি। এখানে দেখা গেছে একটা পার্টিকুলার ডেটে 50,000 ট্রানজ্যাকশন আছে অ্যাজ ক্লেম। এখন এই কমপ্লেনেন্টের বেসিসে এই দয়াল হরি দেবনাথকে কালকে আগরতলা থেকে ওসি প্লাস কেসের আইও অ্যারেস্ট করেছেন। এখন ওনাকে কোর্টে ফরওয়ার্ড করা হয়েছে। কোন কোন সেকশন দেওয়া হয়েছে? এক্সটর্শনের কেস আছে, এক্সটর্শনের সেকশন আছে, ক্রিমিনাল ইন্টিমিডেশন আছে, চিটিং আছে, আর আইটি অ্যাক্টের সেকশন আছে। রিমান্ডের কোনো আবেদন করেছেন আপনারা আদালতে? 5 দিনের রিমান্ড চেয়েছি। A salo adalat kaini bwkhaktwi no lawyer ni kok khwnai naikha. Aboni ulo adalat romjaknai Doyal Hari Debnath no salbrwini bagwi police remand o rohorna bagwi gosimung rwkha. Lawyer teibo saka, phai tongnai cha salo teisa adalat o tisajaknai Doyal Hari Debnath no. Dayal হরি, যার নামে উৎপল চক্রবর্তী উরফে লকাই চক্রবর্তী, উনি একটি কমপ্লেন করেছেন। উনাকে, যেটাকে আমরা ডিজিটালি বলতে পারি, উনাকে বিভিন্ন ডিজিটাল সমাজ মাধ্যমে উনার নামে বিভিন্ন কুৎসা রটিয়ে উনার কাছ থেকে 5 লক্ষ টাকা দাবি করেছেন এবং উনার থেকে লাস্ট 16 তারিখে 50,000 টাকা অবধি নিয়েছেন। সেই মোতাবেক, সেই ঘটনা বলেই উনি একটা কেস দায়ের করেন আরকেপুর পিএসে এবং আরকেপুর পিএস সেই মোতাবেক দয়াল হরি দেবনাথ নামে এই অ্যাকিউজডকে ধরে আনে এবং ধরার সঙ্গে যে ফরওয়ার্ডিং রিপোর্ট দেয়, তাতে 5 দিনের পুলিশ রিমান্ড চেয়ে আসামিকে কোর্টে হাজির করানো হয়, যেখানে আজকে কোর্ট শুনানির পরে, দুই পক্ষকেই শুনানির পরে কোর্ট 4 দিনের পুলিশ রিমান্ডে আদেশ দান করে। Bureau Report, Kokkhorang.